అంతరాజాయతే విభోః అంతరాజాయతే విభోః పిపాసతో జక్షతశ్చ పిపాసతో జక్షతశ్చ ప్రాణ్ముఖం నిరభిద్యత ప్రాణ్ముఖం నిరభిద్యత. హరే కృష్ణ ప్రభుజీ. ప్రాణేనాక్షిపత క్షత్రుడు క్షుత్రుడు అంతరాజాయతే విభోః అంతరాజాయతే విభోః పిపాసతే జక్షతశ్చ పిపాసతో జక్షతశ్చ ప్రాణ్ముఖం నిరభజ్యత. ప్రాణ్ముఖం నిరభిద్యత. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. ప్రాణేనాక్షిపతా క్షుత్రుడ్ ప్రాణేనాక్షిపత అంతరాజాయతే విభోః అంతరాజాయతే విభోః పిపాసతో జక్షతశ్చ పిపాసతో దక్షతశ్చ ప్రాంగ్ముఖం నిరభిద్యత. ప్రాంగ్ముఖం నిరభిద్యత. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ప్రాణేన ప్రాణశక్తి ద్వారా ఆక్షిపత ప్రేరేపితమై క్షుత్ ఆకలి అంతరా లో నుండి ఉద్భవించును భగవానుని పిపాసతః దప్పిక తీర్చుకోన గోరినవాడు తీర్చుకోనగోరినప్పుడు జక్షతః తినగోరినప్పుడు మరియు ప్రాక్ తొలుత తోలుత ముఖం నోరు నిరభిద్యత తెరచుకోనెను. విరాట్ పురుషునిచే ప్రేరేపితమై ప్రాణశక్తి ఆకలి దప్పులను సృష్టించెను. అతడు త్రాగవలెనని తినవలెనని కోరినప్పుడు నోరు తెరుచుకొనెను. విరాట్ పురుషునిచే ప్రేరేపితమై ప్రాణశక్తి ఆకలి దప్పులను సృష్టించెను. అతడు త్రాగవలెనని తినవలెనని కోరినప్పుడు నోరు తెరుచుకొనెను. భాష్యము చిన్న భాష్యమే. రాజేశ్వరి రాణిమతే చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. తల్లి గర్భమున జీవులు ఇంద్రియములను మరియు ఇంద్రియానుభూతిని వృద్ధిపరుచుకొను విధానము విరాట్ పురుషుని సమస్త జీవుల సమిష్టి రూపము విషయమున గల నియమములనే అనుసరించున్నట్లుగా గోచరించుచున్నది. అనగా సమస్త ఉద్భవముల పరమ కారణము నిరాకారము కాని వాంఛారహితము గాని కాదు.
అన్ని విధములకు ఇంద్రియానుభవ కోరికలు మరియు ఇంద్రియములు పరమ పురుషుని యందున కలవు. ఆ విధముగా అవి జీవుల యందును గోచరించును. ఈ కోరిక పరితత్వపు పరమోత్కృష్టుడగు నిత్యుడు స్వభావమై ఉన్నది. అతడు సమస్త వక్రములను కూడియున్న కారణముననే జీవులు వక్రములను కలిగి ఉన్నాడు. ఇది ఇతరేంద్రియముల విషయమునందును సత్యమై ఉన్నది. ఇదే నియమములు ఇతరములకు సైతము అన్వయించడి కారణమున ఇచ్చట నోరు ఇతరేంద్రియములకు సంజ్ఞామాత్ర ప్రాతినిధ్యమై ఉన్నది. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. ఇంకొకటి చదువుతాము. ముఖతస్థాలు నిర్భిన్నం ముఖతస్థాలు నిర్భిన్నం జిహ్వా తత్రోపజాయతే తతో నానా రసో జగ్నే తతో నానా రసో జగ్నే జిహ్వయాయో అధిగమ్యతే జిహ్వయాయో అధిగమ్యతే ముఖతః నోటి నుండి తాలు అంగిలి నిర్భిన్నం ఉద్భవించెను నాలుక తత్ర పిదప ఉపజాయతే ప్రకటమయ్యెను తతః పిమ్మట నానారసః పలు విధములగు రుచులు జగ్నే ఉత్పన్నమైనవి జిహ్వయా జిహ్వచే యః ఏవైతే అధిగమ్యతే ఆస్వాదింపబడునో నోరు నుండి తాలువు ప్రకటమయ్యెను పిదప జిహ్వా సైతము ఉద్భవించెను అటు పిమ్మట జిహ్వ ఆస్వాదించినట్లుగా పలు విధములకు రుచులు ఉత్పన్నమైంది. నోరు నుండి తాలుపు ప్రకటమయ్యెను పిదప జిహ్వా సైతము ఉద్భవించెను అటు పిమ్మట జిహ్వ ఆస్వాదించినట్లుగా పలు విధములకు రుచులు ఉత్పన్నమైనవి. ఎంత పెద్ద భాష్యం ఇది, ఒక చిన్న భాష్యమే. యశోదా మాతాజీ చదివేయండి. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఈ క్రమానుగత పరిమాణ పద్ధతి అధిష్టాన దేవతలను అనగా ఆది దైవము వివరించుచున్నది. ఏలయనా వరుణుడు సమస్తములకు ఆస్వాదనీయ రసములకు అధిష్టాతయై ఉన్నాడు. కావున ప్రకృతం రసాస్వాదనం కావించు జిహ్వకు అవసాస్థానం అవుచున్నది. దానికి వరుణుడు అధిష్టాన దేవత అనగా వరుణుడు సైతము జిహ్వతో పాటుగా ఉద్భవించినట్లు ఈ విషయము సూచించుచున్నది. జిహ్వ మరియు తాలు ఉపకరణములు వంటివి కనుక ఆదిభూతం కాగా అధిష్ఠారతయగు జీవుడు ఆది దైవమై మనబడును. ఇక ఆ కార్యమున నిర్వహించువాడు ఆధ్యాత్మము అనబడును.
ఈ విధముగా విరాట్ పురుషుని వక్తం విప్పారిన పిమ్మట 3 విభాగములు సృష్టిని గుర్చియు వివరింపబడినది. ఈ శ్లోకమునందు పేర్కొనబడిన 4 నియమములు ఆధ్యాత్మము, అధిదైవము, ఆదిభూతము అనేది 3 ప్రధాన నియమములను అనగా పూర్వము వివరింపబడినట్టివి వివరించుటకు దోహదమగుచున్నవి. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. ధన్యవాదాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ప్రాణేనాక్షిపతాక్షుతృత్ అంతరాజాయతే విభోః పిపాసతో జక్షత చ వాన్ముఖం నిరభిద్యత. విరాట్ పురుషునిచే ప్రేరేపితమై ప్రాణశక్తి ఆకలి దప్పులను సృష్టించెను. అతడు త్రాగవలెనని తినవలెనని కోరినప్పుడు నోరు తెరచుకొనెను. సో భగవంతుడు ప్రతి ఒక్కటికి ఆశ్రయం భగవంతుడి నుండినే అన్ని వస్తుంది. సర్వ ఆశ్రయ. సో ఈ విరాట్ పురుషుని భగవంతుడ ఒక రూపం భౌతిక జగత్తులో. సో తద్వారా మనకి ప్రతి ఒక్కటి మనం ఏం చూస్తున్నాం భౌతిక జగత్తులో అది వాళ్ళ అధీనంగా ఉంది, వాళ్ళ నుండి వచ్చింది. సో ఇప్పుడు చెప్తుండేది వివరణ మన ఇంద్రియాలు ఇప్పుడు మనము తల్లి గర్భం. సో ప్రభుపాదు అది చాలా బాగా పోల్చుతున్నారు. మూలంగా ఇది సృష్టి అయ్యే సమయంలో ఇవంతా వస్తుంది. సో బ్రహ్మదేవుడికి దీని నుండి మాకు అవసరమైన ఇంద్రియాలు, ఇంద్రియ వస్తువులు దానంతా ఎలా యూజ్ చేస్తారు. విరాట్ పురుషుడు దీని నుండి వచ్చేది అంతా మూలంగా. సో విరాట్ పురుషుడు ప్రతి ఒక్కటికి మనం ఇది మూలము అని అవగాహన చేసుకునేదానికి ఇక్కడ మనకి తెలిపిస్తున్నారు. సో ఇక్కడ తల్లి గర్భమున జీవులు ఇంద్రియములను మరియు ఇంద్రియ అనుభూతిని వృద్ధిపరుచుకున్న విధానము విరాట్ పురుషుని సమస్త జీవుల సమిష్టి రూపం విషయమున గల నియమములనే అనుసరించినట్లుగా గోచరించుచున్నది. సో ఫస్ట్ ఒక పురుషుడు వీర్యం నుండి సో తల్లి గర్భంకి ఆత్మ ప్రవేశించేది. తర్వాత అది ఫస్ట్గా ఏమి ఒక ముద్ద, ఒక మాంసం అంత ఏమీ లే, ఫస్ట్ సెల్ ఒకటి అంతే. తర్వాత అది ఇంకా చాలా విభాగాలు అవుతుంది. అవి తర్వాత ఒక ఇది భౌతిక పదార్థం అది ఇక్కడ చెప్పినట్లు ఒక్కొక్క ఇంద్రియాలని అది పొందుతుంది. అది కళ్ళు ఫస్ట్ 9 హోల్స్ అని చెప్తారు. కళ్ళు మనకి ఏది, సో అది ఆ వివరణ ఇక్కడ జరుగుతుంది. ఇక్కడ ఫస్ట్ ఏమీ లేదు, అది వీర్యము ప్రవేశించి తర్వాత గుడ్డ జుత ఇదైనాక అది నెక్స్ట్ డెవలప్మెంట్ అది లోపల ఎంతో ఇదవుతుంది. ఆత్మ ఉండే కారణమున అది ఆ మార్పులు పొందుతుంది. లేకుంటే ఆత్మ లేకుంటే అది ఎక్కడో అక్కడి నుంచి పోతుంది. తర్వాత ఆ తల్లి గర్భమున ఎంబ్రియో అది డెవలప్ అయ్యేటప్పుడు అప్పుడు ఇక్కడ చెప్తుండేది మనకి ఫస్ట్గా 3వ స్కందంలో ఇంకా డీటెయిల్గా కపిల ముని తర్వాత తల్లి దేవహూతికి వాళ్ళు ఎంబ్రియాలజీ, హ్యూమన్ ఎంబ్రియాలజీ అని ఇప్పుడు చెప్తారు. సో వాళ్ళు వివరించారు ఆల్రెడీ అక్కడ ఎలా జరుగుతుంది అని. ఇప్పుడు వీళ్ళు మన స్కానింగ్ నుండి అల్ట్రాసౌండ్ నుండి వీళ్ళు ఏమేమి మార్పులు అవుతుందని చూస్తున్నారు. సో ఇదే మనకి వేదవాన్మయంలో ఆల్రెడీ ఇదంతా తెలిపారు. ఇదంతా ఉంది, ఇదంతా ఈ జ్ఞానం విజ్ఞానం ఉంది.
ఇక్కడ చెప్తుండేది ప్రభుపాదో అలాగే ఎలా ఇంద్రియాలని మనం పొందుతామో అది విరాట్ పురుషుడు ఆ విధంగానే వచ్చినట్లు అది మూలంగా ఎలా వచ్చింది ఆ విధంగానే ఇక్కడ కూడా మనం చూసేది. ఫస్ట్ ఏమీ లేవు ఆమెట్గా మన కోరికలు ఉన్నాయి. కర్మణ దైవ నేత్రేణ జంతోర్ దేహ ఉపపత్తాయి. మన వెనకాల కర్మాలు ఉన్నాయి, ఎంతెంతో జన్మ కోరికలు ఉన్నాయి. మనకి దాన్ని పూరించడానికి మనకి అవసరమైన ఇంద్రియాలు దొరుకుతుంది. ఇంద్రియ వస్తువులను అనుభవించడానికి ఇంద్రియ శక్తి దొరుకుతుంది. ఇక్కడ చెప్తున్నారు ఇక్కడ ప్రాణశక్తి. సో వెనకాల చెప్పింది ప్రాణశక్తి, ఇంద్రియ శక్తి, దేహ శక్తి, ఇవంతా ఉన్నాయి. ఇది విరాట్ పురుషంలా. దాని నుండి మనకు కూడా ఇప్పుడు ఇవంతా ఉంది. ప్రాణశక్తి, ఇంద్రియ శక్తి, మనోబలము, మనోశక్తి, ఇవంతా శక్తులు ఉన్నాయి. సో దీని నుండి కోరికలు ఉన్నాయి, దానికోసం ఈ శక్తులంతా ఉంది. మళ్ళీ తర్వాత దానికి అవసరమైన ఇంద్రియాలు కావాలి. సో ఇప్పుడు చిన్న ఒక దీంట్లో ఉన్నట్లు ఉండే దీని నుండి ఇది డెవలప్మెంట్ అవుతుంది. ఇంద్రియములు వస్తుంది. ఇక్కడ చెప్తున్నారు నోట వస్తుంది. ఎలా వస్తుందంటే మనకి దాని ద్వారా ఏమో ఒకటి ఆస్వాదించేదానికి, రుచి చూసేదానికి ఒక కోరిక ఉంది మనకి. అయ్యో ఇది తినాలి, అది తినాలి. ఇంత 1000 కోరికలు మాకు. కొంత టైము చాలా స్వీట్ది ఏమైనా తినాలి అనిపిస్తుంది, కొంత టైము చాలా కారంగా ఏదైనా తినాలి అనిపిస్తుంది, కొంత టైం మాకు ఇంకేదో ఒక చాలా ఆయిల్లో ఫ్రై చేసి అది తినాలి అనిపిస్తుంది. సో ఎంత మన కోరికలో ఇంకొక టైం ఇంకోటి ఏదో ఒకటి తాగాలి అనిపిస్తుంది, ఒకటి రుచిగా, ఒక లిక్విడ్గా చాలా. సో ఇది ఇక్కడ చెప్తున్నారు, ఇది దప్పి, ఇది క్షుత్, ఆకలి, ఇదంతా ఇది భగవంతుడు, ఇది భౌతికంగా ఇవంతా ఉంది. ఆధ్యాత్మికంగా ఇవంతా ఇది అవసరం. అక్కడ ఆకలి దప్పి అవంతా లేదు. అక్కడ కేవలము ఇది ఇంద్రియాలతో అనుభవించేది ఆనందం అంతే, ఆధ్యాత్మిక స్థాయిలో. ఇది ఇక్కడ ఉన్నట్లు మనకి దప్పి అయ్యేది, ఆకలి అయ్యేది ఇవంతా లేవు అక్కడ వైకుంఠ జగత్లో. సో ఎనీవే భగవంతుడు ఇక్కడ ఈ భౌతిక జగత్లో ఆకలి దప్పులు అంతా చేసి దాని నుండి మనకి కోరికలు ఉన్నాయి, ఆ కోరికలు పూరించేదానికి ఈ ఇంద్రియాల సృష్టి జరుగుతుంది. ఇది చెప్తుండేది మనకు మొదటగా మనకి మౌత్, ఇది సృష్టి అవుతుంది, మూతి మనకి సృష్టి అవుతుంది. సో విరాట్ పురుషునిచే ప్రేరితమై ప్రాణశక్తి ఆకలి దప్పును సృష్టించను. అతడు త్రాగవలని తినవలని కోరినప్పుడు నోరు తెరుచుకున్నాడు. అప్పుడు నోరు ఓపెన్ అయింది. అంతవరకు క్లోజ్డ్, అదేమీ లే. అది దేహంలో కూడా చిన్న ఇది ఉన్నప్పుడు క్లోజ్డ్, అంత ఏమీ లేదు. ఆమెకు అది ఓపెన్ అవుతుంది. ఓపెన్ అయిన తర్వాత దాంట్లోగా ఉండే ప్యాలెట్, టంగ్, నాలుక, ఇక్కడ ఈ నెక్స్ట్ దీంట్లో చెప్తున్నారు అది డెవలప్ అవుతుంది. అది కూడా అవసరం ఉంది, ఆ రుచి చూసేదానికి, నెక్స్ట్ మాట్లాడేదానికి, దానికి కావాలి. సో దానికోసం అవంతా సృష్టి అయింది అని చెప్తున్నారు. సో అనగా సమస్త అద్భవముల పరమ కారణము నిరాకారము కానీ వాంఛరహితము కానీ కాదు. ఏది ఒక ఉద్దేశం లేక, ఇది ఒక యాక్సిడెంట్గా అనేది కాదు. ఇది ఒక ఉద్దేశంతో, ఒక కారణంతో అవుతుంది. అన్ని విధములకు ఇంద్రియానుభవ కోరికలు మరియు ఇంద్రియములు పరమ పురుషుని యందును కలవు. ఆ విధముగా అవి జీవుల యందును గోచరించును. ఈ కోరిక పరతత్వపు పరమోత్కృష్టుడగు నిత్యుడు స్వభావమై ఉన్నది. అతడు సమస్త వక్త్రములను కూడి ఉన్న కారణమనే జీవులు వక్త్రమును కలిగి ఉన్నారు. ఇది ఇతరేంద్రియముల విషయమునందును సత్యమై ఉన్నది. సో ఇప్పుడు నోరు ఎలా డెవలప్ అవుతుంది, అలాగనే మన కళ్ళు, మనం చూడాలి అని కోరికలు ఉంది మాకు. సో దానికోసము ఆ కన్నులకి అవసరం, కన్నులు ఒకటి వస్తుంది, దాని డెవలప్మెంట్ అవుతుంది. తర్వాత అది ఓపెన్ అవుతుంది, అది కూడా ఓపెన్ క్లోజ్ హైలైట్స్ ఉంది మనకి, అది ఓపెన్ అవుతుంది. అది లేకుంటే ఏమి అవసరం కావాలి, మనం చూడే ఒక కోరికలు ఉన్నాయి. దానికోసం భగవంతుడు కన్నులు, ఆ దేహం ఆ డెవలప్మెంట్ అయ్యేటప్పుడు దాన్ని ఓపెన్ అవుతుంది. సో చెవులు, సో అది లోగా అది ఒక మెషిన్ అంతే, యంత్రం అంతే. అదే అది కూడా మనం అనుభవించేది ఒక మధురమైన గానమో ఇంకొకటో మనకు ఇది ఉంటుంది. సో దాని నుండి అది ఓపెన్ అవుతుంది. ఇయర్స్ అది ఓపెన్ అయ్యి అది కూడా మేనిఫెస్ట్ అవుతుంది. సో అలాగే మనము స్పర్శించేది మనకు ఇది ఉంది, ఇది మెత్తగా, ఇంకొకటిగా ఇది అప్పుడు స్పర్శమైన స్కిన్ అది ఇది అవుతుంది. ప్రతి ఒక్క కోరిక, ప్రతి ఒక్క ఇంద్రియాలో ఇక్కడ డెవలప్ చెప్తున్నారు, ఆ కోరిక ఉంది మాకు, దానికి అనుసారంగా ఇది మేనిఫెస్ట్ అవుతుంది. లేకుంటే అది ఏమో యాక్సిడెంటల్, ఆకస్మికంగా ఏదో లేదు.
యావది యాక్సిడెంట్గా జరగదు, యావది ఇంకొకటి జరగదు. ప్రతి ఒక్కటి ఒక ఇది వ్యవస్థితంగా జరిగేది, ఒక ఉద్దేశం ఉంది, ఒక కారణం ఉంది. కారణం గుణసంగోస్య సదసద్యోని జన్మసు. కారణము మన జీవులు ఇది ఏం చెప్తారు, కోరికలు, దాని నుండి మనకు ఇదంతా సృష్టి. ఇంకా ముందు చెప్తారు. సో ఈ కోరికలు ఉండేదానికి మనకు ఆ ఇంద్రియాలు ఇస్తారు. సో మనము ఆ ఇంద్రియాలని అది నెక్స్ట్ శ్లోకంలో చెప్తారు ఇంకా ఎక్స్ప్లెనేషన్, మంచి ఎక్స్ప్లెనేషన్. అది భూత, మళ్ళీ తర్వాత మనం అనుభవించి మనము జీవులు, అది అధ్యాత్మ. సో దీన్ని కంట్రోల్ చేసే అది దేవతలు, వాళ్ళు సృష్టి అవుతారు. సో ఇక మన నోటు దీనికంతా దీన్ని కంట్రోల్ చేసేదానికి టేస్ట్కి వరుణ దేవుడు అని చెప్తారు. సో దానికోసము వాళ్ళు వచ్చారు అని చెప్తారు. తర్వాత నోటు మాట్లాడేదానికి దానికి అగ్ని దేవత ఉన్నారు. సో దానికి వాళ్ళు కూడా సృష్టి అయ్యారు అని చెప్తారు. సో ప్రతి ఒక్కటి విరాట్ పురుషుని తీసుకుంటే వాళ్ళ నోటు నుండి ప్రతి వస్తువులు, ఇంద్రియ వస్తువులు, ఇంద్రియాలు, ఆ ఇంద్రియాలని కంట్రోల్ చేసే దేవతలు వాళ్ళు సృష్టి అవుతున్నారు అని ఒక మనకు వివరణ ఇక్కడ విరాట్ పురుషుడి ద్వారా చెప్తున్నారు. ఈ దేవతలు కావచ్చు, ఈ బద్ధ జీవనం చేసే ఒక జీవులు కావచ్చు, తర్వాత ఆ భౌతిక పదార్థాల నుండి ఆ ఇంద్రియాలు అంతా కూడా ఎలా వస్తుంది అనే ఒక వివరణ మనకి తెలిపిస్తున్నారు. సో ప్రతి ఒక్కటి ఒక ఉద్దేశం ఉంది, ఒక కారణం ఉంది. సో ఏది ఒక యాక్సిడెంట్గా, ఇంకొకటి నిరాకార స్వరూపంగా ఏదో అయ్యేదని కాదు. నిరాకారంలో ఏమీ లేదు, ఇంద్రియాలు లేదు, అరూపం ఏమీ లేదు, అది లేదు, ఆ స్థితి అది లేదు. అది స్థితి అంటే అది ఒక భగవంతుడు ఒక దేహ ప్రభ అంతే. సో అది సహజ స్వరూపం కాదు. సహజ స్వరూపం అంటే మనకి కోరికలు ఉంది. ఇప్పుడు భౌతికంగా భగవంతుడు మనకంతా ఈ భౌతిక జగత్తులో అనుభవించేదానికి ఒక వ్యవస్థ చేస్తున్నారు. పోతే ఇదంతా మూలంగా మనకు భగవంతుడు నిత్య భాగమైన దానికి ఆధ్యాత్మికంగా ఉంది. ఆధ్యాత్మిక ఇంద్రియాలు ఉన్నాయి ఆధ్యాత్మిక జగత్తులో. సో అది మనకి ఈ విరాట్ రూపం వివరణలా చెప్తుండేది. దీని ద్వారా మనం భగవంతుడికి రూపం ఉంది, సో భగవంతుడికి ఇంద్రియాలు ఉంది, అంతే మనకు కూడా ఉంది ఆధ్యాత్మికమైనది అని మేము తెలుసుకొని మరలా దాన్ని సరిగా వినియోగించాలి అని ఇక్కడ నెక్స్ట్ శ్లోకాన్ని ఇంకొకటి చెప్తారు బాగా చాలా. సో ఇది భగవంతుడు మనకి ఇంద్రియాలు ఇచ్చింది కూడా మనకి మన భౌతిక కోరికలను పూరించేదానికి ఒక ఇది ఇచ్చారు, ఒక ఫెసిలిటీ ఇచ్చారు. ఫెసిలిటీ మనకి భగవంతుడు ఇచ్చారు. సో ఇది దేహం చాలా బాగా ప్రభుపాదికి చెప్పే పాయింట్ ఏమంటే, తల్లి గర్భమున జీవులు ఇంద్రియములను మరియు ఇంద్రియానుభూతిని వృద్ధిపరుచుకున్న విధానం విరాట్ పురుషుని విషయమున గల నియములనే అనుసరించినట్లు గోచరించుచున్నది. సో మన డెవలప్మెంట్ ఎలా, ఎవరైనా ఇంకా దీన్ని గురించి స్టడీ చేయాలి ఎలా ఇది అంటే, ఇంకొకటి ఇది మెడికల్ నాలెడ్జ్ ఇంకో దాంట్లో వాళ్ళు గ్రాస్గా చూస్తున్నారు అంతే. అయితే అది గ్రాస్ అయితే వాళ్ళు కరెక్ట్గా దాన్ని స్టడీ చేస్తే వాళ్ళు ఇంకా తెలుసుకోవచ్చు. లేదు, ఇదే సేమ్గా జగత్ కూడా, సృష్టి కూడా భగవంతుడి నుండి అవుతుంది. ఈ దేహంలో ఎలా అవుతుంది, ఎలా ఒక జన్మం ఒక జీవుడిది అవుతుంది, అలాగనే మూలంగా కూడా సృష్టిలో కూడా ఈ భౌతిక జగత్లో కూడా విశ్వరూపం నుండి అంత దేవతలు, అంత జీవులు ఇదంతా వచ్చేది అని వాళ్ళు కరెక్ట్గా స్టడీ చేస్తే దాన్ని కూడా తెలుసుకోవచ్చు. ఏదంటే ఇది సేమ్ భగవంతుడు ఏముందో అదే ఇక్కడ మనకు దేహంలో కూడా ఒక శాంపుల్గా అది మేనిఫెస్ట్ అవుతుంది. ప్రతి ఒక్కటి అలాగే మూలంగా భగవంతుడి నుండి అవుతుంది. మనకి భౌతిక జగత్తులో ఇంకా ఎంతో ఫినామినల్, ఎంతో ఇది మనకి కనిపిస్తుంది. అది దాని డెరివేషన్గా మనకి కనిపిస్తుంది. మనకి లేకుంటే ఆత్మ లేకుంటే ఏమీ ఇది లేదు, మార్పు పొందదు. దేహంలో తల్లి గర్భంలో ఉండే జీవుడు అలాగనే ఆ టైంకే వాళ్ళ అంతిమైపోతుంది. కొంత టైం వింటాం, అది అవుతుంది కింద లోగా వీర్యం తర్వాత ఇది అది 2 రోజులు, 10 రోజులు, 20 రోజులకి కూడా అది మిస్క్యారేజ్ అయిపోతుంది. అది అవుతుంది అంటే ఆత్ముడు అక్కడ లేరు. ఆత్మ ఉంటే అది మార్పు పొందుతుంది. తర్వాత ఈ ఇంద్రియాల్లో డెవలప్మెంట్ అవుతుంది. ఇంద్రియాల డెవలప్మెంట్ అయి అనుభవించే ఒక ఇది శక్తి దొరుకుతుంది. పర్టికులర్ 7 మాసాలకి చెప్పేది, 7 మాసాల వరకు ఆత్మ తల్లి గర్భంలో ఒక నిద్ర స్వప్నం ఉన్నట్లు జీవనం గడుపుతా. ఏమి అంత ఇంద్రియాలు ఇది అవుతాలే పని చేసేది అంత తెలుస్తాలే చెప్తాను. ఆమె తర్వాత 7 మాసాలు కరెక్ట్గా
తెలుస్తారంటే ఉంది, కొంత ఉంది అనుకుంటా, కొంత ఉంటుందేమో. అయితే ఎక్కువగా ఫుల్ కాన్షియస్నెస్, ఫుల్ జాగ్రత్త అవస్థ మనకి 7 మాసంలో వస్తుంది. అయితే అంతవరకును ఆత్మ ఉంటే మాత్రము ఆ డెవలప్మెంట్ అవుతుంది. ఆత్మ లేకుంటే యావది కూడా ఆ డెవలప్మెంట్ కాదు. ఏమి ఇంద్రియాలు వస్తుంది, ఆ చేతులు, ఆ కాళ్ళు, ఇంకొకటి చిన్న రూపంగా అది కొంత సమయంకే ఒక 2 మాసాలు ఎంత అనుకుంటాను, ఎగ్జాక్ట్ ఎవరైనా చెప్పొచ్చు, నాకు మర్చిపోయింది. సో ఎగ్జాక్ట్ ఇప్పటికి ఇవంతా డెవలప్ అవుతుంది. అవి డెవలప్ అయ్యి ఇంకా కరెక్ట్గా అదంతా ఆ దేహ భాగాలు, ఆ యంత్రాలు ఏమేముంది, ఒకటి మెషిన్, హృదయము, ఇంకొకటి అది ప్రతి ఒక్కటి మెషిన్ అంతే బాడీలో. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి బ్రాహ్మణ్ సర్వభూతాన్ని యంత్రారూఢాన్ని మాయ. సో ఒక యంత్రం పైన కూర్చో ఉన్నాం మనం, యాక్చువల్లీ ఈ దేహం పైన. ఎలా మనం ఒకటి కార్లో కూర్చో ఉన్నామో, లేకుంటే ఒక బైక్లో కూర్చొని మనం ఒక స్థలం నుంచి ఇంకొకటి వెళ్తాము, అలాగే ఈ దేహం అంతా యంత్రమే. ప్రతి ఒక్కటి ఇక్కడ యంత్రమే. కళ్ళు ఒకటి, ఇలా మనం ఒక మైక్రోస్కోప్, టెలిస్కోప్ వేసి బాగా చూడవచ్చు మనకి. ఇది ఒక యంత్రం. అయితే యంత్రం అంటే ఇది చాలా పెద్ద యంత్రము, చాలా సూక్ష్మమైన, చాలా వండర్ఫుల్ యంత్రం. మనము ఇది భగవంతుడు చేసేకవుతుంది, మనకి అంత ఈజీ కాదు చేసేది ఈ యంత్రం. ఇన్ఫాక్ట్ బ్రహ్ముడు ఇవంతా చేసేది భగవంతుడి నిర్దేశనం నుండి, ఆ బుద్ధి నుండి వాళ్ళు తయారు చేశారు. మన కోరికల అనుసారంగా మనకు ఒక మానవ దేహ రూపంలో, మానవ దేహంలో ఒక విధమైన యంత్రం, ఒక కన్నులు ఇచ్చారు. ఇంకొక జీవికి ఒక పక్షిగా, ఒక ఈగల్గా ఇంకొక కన్నులు ఇచ్చారు. ఇంకొకరికి విధమైన చెవులు ఇచ్చారు. మనుషుడుగా కావచ్చు, లేకపోతే ఇంకొకరు కుక్కగా కావచ్చు, వాళ్ళకి ఇంకొక చెవులు, ఇంకొక యంత్రం తయారు చేశారు. ఇంకొకరికి మనకు ఆహారం ఎలా రుచించాలి, ఎలా ఆనందించాలి అని మనకు ఒకటి ఇంద్రియాలు ఇచ్చారు. ఇంకొక జీవుడికి ఒక పందిగా వాళ్ళు ఇంకొక ఇంకొక విధంగా తయారు చేశారు. సో ఇదంతా పెద్ద యంత్ర, ఇది వ్యవస్థ, ఇది జరుగుతున్నది. ఇది ఆత్మ ఉంటే ఇవంతా డెవలప్మెంట్ అవుతుంది. తర్వాత ఆ జీవుడికి లేకుంటే ఏ కారణంగా కావాలి, ఏమైనా ఒక కారణం, ఊరికే అది ఇంద్రియాలు అలాగే అది డెవలప్మెంట్ అవుతుందా, అది ఒక కన్నులో డెవలప్ అవుతుంది, చేతిలో డెవలప్ అవుతుంది, దీనికి ఏదో పర్పస్, ఉద్దేశం ఉండాలి కదా. ఉద్దేశం అంటే తల్లి గర్భంలో ఉండే ఆ జీవుడు వాళ్ళు, నేను ఇలాగా ఆనందించాలి, ఈ ఇంద్రియాలు నాలుకతో ఇలా ఎంజాయ్ చేయాలి, నా కన్నులతో నేను ఇలా ఎంజాయ్ చేయాలి, చెవులతో నేను ఇలా ఎంజాయ్ చేయాలని ఆ కోరికలు ఉండే కారణమున ఆ ఇంద్రియాలు తల్లి గర్భమున డెవలప్ అవుతుంది, లేకుంటే కాదు, లేదు. సో ఇది జీవుడు ఉన్నారు, అది ఆ వీర్యం నుండినే జీవుడు ఆత్మ ప్రవేశించారు. అది మనకి కనిపించలేదు అనే దానికి అది లేదు, నేను దాన్ని నమ్మను, లేదు, ఇది అజ్ఞానం. ఇది సో ఆ ఆత్మ మొదటే ప్రవేశించింది, మన వేదవాణం చెప్పినట్లు ప్రవేశించి తన ఒక అస్తిత్వం ద్వారా ఈ మార్పులు, ఇది జన్మము నుండినే మొదటి రోజు ఎప్పుడు చెప్తారు, ఆ వీర్యం ఇది అయినప్పటి నుంచినే ఆ చేంజెస్ అవుతుంది. సో అప్పటి నుండినే జీవం ఉంది. ఇప్పుడు శాస్త్రవేత్తలు లేదు, జీవం ఎప్పుడు వస్తుందో తెలియదు వాళ్ళకి, జీవం అంటే ఏమీ తెలియదు, ఏదో ఒక సడన్గా ఎప్పుడో జీవం ఏదో ఒకటి. సో అలా ఉంటే మీరు సృష్టించండి, మీరు ఒక జీవం సృష్టించండి, మీరు కాదు, సృష్టి చేసే ఎవరికి కాదు జీవం. సో జీవం అనేది ఒక ఆత్మ లక్షణం, అది అప్పటి నుండినే ఉంది. అది జీవుడు ఎప్పుడు కూడా ఈ బద్ధ జీవనంలో దేహంతో నుండి ఆ జీవంని వ్యక్తం చేసేది, లేకుంటే తల్లి గర్భం ప్రవేశించి అప్పుడు తర్వాత అది, లేకుంటే ఒక్కొక్క టైం చెప్తారు అంతా సరిగా ఉంది, ఒక పురుషుడిది అంతా కూడా పోటెంట్, ఒక వీళ్ళు కూడా ఒక స్త్రీ కూడా అంతా సరిగా ఉంది అంతా టెస్ట్ చేస్తారు, ఈ టెస్ట్ చేస్తారు, ఆ టెస్ట్ చేస్తారు, ఆ బ్లడ్ టెస్ట్, ఇంకొకటి స్కాన్, ఇంకొకటి ఈ టెస్ట్, సెమెన్ అనాలిసిస్, ఇంకా 1000 టెస్టులు. సో అంతా చూస్తే అంత కూడా నార్మల్గా ఉంది. అవుతాయి కూడా ఎలా ఇది ఎలా అవుతారంటే దాని నుండి ఆత్మ మన నిర్దేశం కాదు, దేవతలు వాళ్ళ నిర్దేశం. సో వాళ్ళ కంట్రోల్ ఉంది, శివుడు అంతా ఉన్నారు, శివుడు అది చెప్తారు, వాళ్ళు చాలా వాళ్ళ నుండి ఆ ఆత్మ కరెక్ట్ ఒక దీనికి తల్లి గర్భంలో వెళ్ళాలి, ఎలా ఆ వీర్యంతో ఉండాలి, అంతా వాళ్ళ అధికారం ఉంది వాడికి. అప్పుడు ప్రవేశం అవుతే అప్పుడు అది వచ్చే ఇది తల్లి గర్భమున అది డెవలప్మెంట్ అవుతుంది, లేకుంటే డెవలప్మెంట్ కాదు. మనం ఏ టెస్ట్ చేసి ఏం చేస్తాం కాదు. సో ఎనీవే, సో ఆత్మ ఉండే కారణమున ఇవంతా అవుతుంది. సో మనం ఊరికే లోగా ఒక ఇది చేయొచ్చు, మంచి కండిషన్స్ చేయొచ్చు. ఒక్కొక్క టైం వాళ్ళు తల్లి గర్భంలో ఇంకేదో ఇది అవుతా లేదో ఇంకొకటి లేకుండా కారణం దాన్ని ఒక ఫెసిలిటీ చేయొచ్చు. అప్పుడు వీర్యం వచ్చి మళ్ళీ తర్వాత డెవలప్మెంట్ అయ్యేదానికి తల్లి గర్భమున ఆ జీవుడు ఆ దేహం పొందేదానికి ఒక ఇది చేయొచ్చు, అది మనం చేయొచ్చు. అయితే మూలంగా
ఆ జీవుడు ఆత్మ అనేది అది భగవంతుడి ఆజ్ఞల నుండి ఈ దేవతల నిర్దేశం నుండి అది వాళ్ళు ప్రవేశించి తర్వాత ఇది జన్మం అవుతుంది. ఇది సో నెక్స్ట్ శ్లోక కూడా ఏం చెప్తున్నారు, నోరు నుండి తాలువు ప్రకటమయ్యాను, పిదప జివ్వా సైతం ఉద్భవించాను, అటు పిమ్మట జివ్వా ఆస్వాదించినట్లుగా పలు విధములకు రుచులు ఉత్పన్నమైనవి. ఈ క్రమానుగత పరిణామ పద్ధతి అధిష్టాన దేవతలను అధిదైవం వివరిస్తున్నది. ఎలైనా వరుణుడు సమస్తములకు ఆస్వాదనీయ రసములకు అధిష్టాతయై ఉన్నాడు. కావున వక్త్రము రసాస్వాదనము కావించు జిహ్వకు ఆవాస స్థానం అగుచున్నది. దానికి వరుణుడు అధిష్టాన దేవత అనగా వరుణుడు సైతము జిహ్వతో పాటుగా ఉద్భవించినట్లు ఈ విషయము సూచించుచున్నది. జిహ్వ మరియు తాలుపు ఉపకరణముల వంటివి కనుక అధిభూతము కాగా అధిష్టాతయగు జీవుడు అధిదైవం అనబడును. ఇక ఆ కార్యమును నిర్వహించువాడు ఆధ్యాత్మము అనబడును. ఈ విధముగా విరాట్ పురుషుని వక్త్రము విప్పారిన పిమ్మట 3 విభాగముల సృష్టిని గూర్చి వివరింపబడినది. ఈ శ్లోకమునందు పేర్కొనబడిన 4 నియమములు 4 ప్రిన్సిపల్స్ అని చెప్తున్నారు. ఆధ్యాత్మ, ఆదిదైవ, ఆదిభూతం అనేది 3 ప్రధాన నియములను పూర్వం వివరింపబడినట్టివి వివరించుటకు దోహదం అగుచున్నది. సో ఈ 3 ప్రిన్సిపల్స్ ఆధ్యాత్మ, ఆదిభూత, ఆదిదైవ అని మేము కొంత శ్లోకాలు వెనకాలే వింటుండింది. ఇది మూలంగా భగవంతుడు విరాట్ పురుష ఇంకొక ప్రిన్సిపల్ అని చెప్పొచ్చు. వాళ్ళ నుండినే అంతా వచ్చేది ఉంది. దేవతలు ఉన్నారు, మనం జీవులు ఉన్నాము, మన జీవులు ఇంద్రియాలతో ఉన్నాము. మన ఇంద్రియాలని ఇది చేసే నియమించే దేవతలు ఉన్నారు, అది దైవలు. మనకి ఇంద్రియాలని అది భూతం అని చెప్పారు. అయితే మూలము భగవంతుడే. భగవంతుడు ప్రతి ఒక్కటి ఒక సాకార పురుషుడు, పరమ పురుషుడు, ఆశ్రయుడు. ఓకే, హరే కృష్ణ. అందరి భక్తులకు ధన్యవాదాలు.